ไปเบิ่งอีกหนึ่งพื้นที่ครับ ที่จังหวัดยโสธร ทางผู้ว่าราชการจังหวัดยโสธร เพิ่นก็ได้ลงพื้นที่เช่นเดียวกันครับ ไปที่อำเภอโล่งนกทา ติดตามสถานการณ์น้ำในอ่างเก็บน้ำห้วยสะแบง หลังพบปริมาณน้ำสูงถึง 98% ของความจุ สั่งนายอำเภอวางแผนบริหารจัดการน้ำอย่างใกล้ชิดครับ นายชาญชัย สอนศรีวิชัยครับ ผู้ว่าราชการจังหวัดยโสธร พร้อมด้วยนายสรพงษ์ ชายแก้ว นายอำเภอเลิงนกทา และก็หน่วยงานที่เกี่ยวข้องได้ลงพื้นที่ติดตามสถานการณ์น้ำ ณ อ่างเก็บน้ำห้วยสะแบง ตำบลบุ่งค่า อำเภอเลิงนกทา ซึ่งก็เป็นอ่างเก็บน้ำขนาดกลางที่มีความสำคัญต่อระบบชลประทานในพื้นที่ ซึ่งจากการตรวจสอบข้อมูลจากโครงการชลประทานยโสธรนะครับ ข้อมูล ณ วันที่ 21 กันยายน 2568 พบว่าอ่างเก็บน้ำห้วยสะแบงเนี่ยนะครับ สิมีความจุทั้งเบิด 30.30 ลูกบาศก์เมตร มีปริมาณน้ำกักเก็บแล้ว 29.765 ล้านลูกบาศก์เมตร หรือคิดเป็นกว่า 98% ของความจุอ่าง ซึ่งถือว่าเป็นปริมาณน้ำที่ต้องมีการบริหารจัดการอย่างใกล้ชิด ในการนี้เองครับ ทางผู้ว่าราชการจังหวัดยโสธร ได้มีข้อสั่งการให้นายอำเภอเลิงนกทา ประสานงานกับโครงการชลประทานยโสธร เพื่อติดตามสถานการณ์น้ำอย่างต่อเนื่อง พร้อมทั้งวางแผนการบริหารจัดการน้ำอย่างเป็นระบบ ทั้งในด้านของการพิจารณาระบายน้ำ เพื่อรักษาสมดุลและก็ป้องกันผลกระทบ และก็วางแผนกักเก็บน้ำให้มีประสิทธิภาพสูงสุด เพื่อสำรองไว้ใช้ประโยชน์ในช่วงของฤดูแล้งที่กำลังสิมาฮอด ให้เพียงพอต่อการอุปโภคบริโภค และการเกษตรในพื้นที่ชลประทานกว่า 12,672 ไร่ครับ